통신 기능을 지원하는 와고 전자식 회로 차단기. 이 기능은 원격 모니터링 및 원격에서 재설정하는 데에도 적합합니다. 첫 번째 단계는 디지털 입력과 디지털 출력입니다. 전자식 회로 차단기의 출력을 재설정하거나 전환하기 위한 디지털 입력과 전자식 회로 차단기의 상태를 모니터링하기 위한 디지털 출력. 두 번째 단계인 디지털 입출력 및 출력은 통신 중인 디지털 맨체스터 프로토콜과 함께 사용됩니다. PLC 또는 IPC를 사용하여 스크립트뿐만 아니라 전류 및 전압에 대한 더 많은 상태 정보를 가질 수 있습니다. 그리고 전자식 회로 차단기의 특정 입력 또는 특정 출력을 설정할 수 있습니다. 그 단계에서 우리는 전자식 회로 차단기의 기판에 있는 I/O 링크를 지원하기 때문에 매우 빠른 통신 기능을 지원합니다. 또한 I/O 링크 전자식 회로 차단기의 각 차단 전류에 대한 매개 변수화를 수행할 수 있습니다.